అంటే రింగు నీ దగ్గర ఉందన్నమాట. నువ్వు దొంగలించావు ఆ రింగిని. కావాలనే నువ్వు ఇంత పెద్ద డ్రామా ఆడావు. మా అతిథులందర్నీ ఇన్సల్ట్ కూడా చేయించావు. ఇందాకేమన్నావు నువ్వు? మా అలియాకి బెస్ట్ ఫ్రెండ్ అని అన్నావు కదా. అలా చెప్పుకోవడానికి నీకు సిగ్గుగా లేదా? ఇక నువ్వు తన్ని వెనకేసుకొచ్చావు కదా. ఇంకా ఏంటి అలా చూస్తున్నావు? నువ్వే అడుగుతాన్ని అలా ఎందుకు చేసిందని. అలాగే ఇది కూడా అడుగు, నా కోడలు ప్రజ్ఞని తనెందుకు అనుమానించింది అని. నానమ్మ, నా మాటలు నమ్మండి, నేను అలా ఏం చేయలేదు. బిలీవ్ మీ. నువ్వు మధ్యలో మాట్లాడుతూ. నువ్వు ఆలియాకి బెస్ట్ ఫ్రెండ్ కాకపోయి ఉంటే నేను నిన్ను ఏం చేసి ఉండేదన్నా నాకే తెలీదు. ఇక నువ్వు చూసావు కదా, ఇప్పుడు చూసావు కదా, నువ్వు నీ సంతోషం చూసి ఎవరూ ఓరవడం లేదో ఇప్పుడు అర్థమైందా నీకు? ఇప్పుడు ప్రశాంతంగా ఉందా? ఇదెలా జరిగింది? ఇది ప్రజ్ఞ బ్యాగ్ లో నుంచి తను బ్యాగ్ లోకి ఎలా వెళ్ళిపోయింది? ఓ డామ్. ఏమైంది అన్నయ్య, ఐఎమ్ సో సారీ. నేను ఈ విషయాన్ని ఎలా మర్చిపోయినా నాకు అసలు అర్థం కావలేదు. నేను తనుకి నా ఎంగేజ్మెంట్ రింగ్ చూపిస్తున్నప్పుడు ఎక్సైట్మెంట్ లో నేను దాన్ని బాక్స్ లో పెట్టడమే మర్చిపోయాను అన్నయ్య. నానమ్మ, ఐఎమ్ సో సారీ. ఇక సమయంలో తను పర్స్ తన చేతిలోనే ఉండడంతో బహుశా నేను పొరపాటున తన పర్సులోనే రింగ్ ను వేసేసి ఉంటానన్నయ్య. ఆలియా, నువ్వు అలా ఎలా చేయగలవు? నువ్వు నీ ఎంగేజ్మెంట్ రింగ్ ని ఎక్కడ పెట్టావో ఎలా మర్చిపోగలవు చెప్పు? నీ కారణంగా పార్టీలో అందరూ ఎంబరాసింగ్ గా ఫీల్ అవ్వాల్సి వచ్చింది. అలాగే నీ ఒక్కదాని తప్పు వల్ల నీ స్నేహితురాలికి ఇంత పెద్ద ఇన్సల్ట్ జరిగింది. సారీ అన్నయ్య. సారీ నాకు కాదు, నువ్వు నీ స్నేహితురాలికి సారీ చెప్పు. తను, ఐఎమ్ సో సారీ స్వీట్ హార్ట్. ఇదంతా నా వల్లే జరిగింది. ఐఎమ్ సో సారీ. తను, ప్లీజ్ నన్ను క్షమించు. నాకు తెలిసిదంతా ప్రజ్ఞ కారణంగానే జరిగింది. తనే ఇదంతా చేసుంటుంది. నీకు జరిగిన ఇన్సల్ట్ కి నేను తన మీద ఎలా పగ తీర్చుకుంటానో చూడు. తనకి ఎలాంటి గతి పట్టిస్తానంటే ఇక జన్మలో తన మొహం ఎవరికి చూపించలేదు. నానమ్మా, ఐఎమ్ సో సారీ. ఇలాంటి పరిస్థితుల్లో నేను ఎలా ఉంటాననేది నీకు బాగా తెలుసు కదా. ప్లీజ్ నన్ను క్షమించు. ఇందులో తన తప్పు అస్సలు లేదు నానమ్మా, అంతా నా తప్పే. నేను ఆలియా తరపున మీ అందరినీ క్షమాపణ అడుగుతున్నాను. మా కారణంగా మీ అందరికీ చాలా ఇబ్బంది కలిగింది. దయచేసి మమ్మల్ని క్షమించండి. ఇప్పటికే చాలా ఆలస్యమైపోయింది. నిశ్చితార్థం ప్రారంభిద్దాం. भुला देना मुझे है अलविदा, तुझे जीना है।